그전 가수님께서 노래 부르실 때는 반응이 그렇게 좋지만 제가 나오니까 반응이 별로 안 좋은 것 같은데 다시 한번 여러분 안녕하세요! 반갑습니다. 저는 아기호랑이 홍김태현입니다. 반갑습니다. 반갑습니다. 오늘 이렇게 공기도 좋고 아주 풍경도 좋은 앞사에 저를 초대해주신 현자, 민자, 지지스님 너무너무 감사드립니다. 감사드립니다. 그리고 이 자리에 또 저를 보러와주신 호자, 암자스님 감사드립니다. 감사드립니다. 제가 첫 번째로 들려드렸던 곡은요, 제 신곡인 내가 꽃이다라는 곡 들려드렸는데 어떻게 괜찮았나요? 네! 감사합니다. 그러면 다음 곡은 또 여러분들께서 제가 또 느린 곡을 아주 구성지게 잘 부른단 말이죠. 여러분들도 아시죠? 그래가지고 제가 느린 곡을 한 곡 더 들려드리려고 하는데요. 다음 곡 헐헐헐 들려드리겠습니다. 감사합니다. 아이고 여러분들 춥지는 않으세요? 아이고 추운 날인데 여러분들 거짓말 치지 마시고 이 날씨 정도는 너무너무 추운데 여러분들께서 추위를 좀 날아가시게 하시려면 함성도 많이 치르셔야 되고 박수도
여러분들도 굵게 박수를 잘 주셔야 됩니다. 그러면 그런 의미에서 다 같이 박수 한번! 좋으십니다. 여러분들 저보다 젊으신 것 같네요. 참 건강하십니다. 여러분들 박수를 그렇게 잘 치시고 함성도 그렇게 잘 들으시는 여러분들 대단하십니다. 제가 오늘 너무너무 감사드린 말씀이 있는데요. 제가 이렇게 늦은 시간에 공연하는 건 정말 오랜만인데 여러분들도 이렇게 예쁘게 입고 나오신 것도 오랜만이시죠? 근데 제가 이제 여기 많은 가수님들께서 오셨더라고요. 근데 제가 이렇게 엔딩 자리를 이렇게 마련해 주신 현자, 민자, 주스님 너무 감사드립니다. 아이고 감사드립니다. 제가 엔딩을 이렇게 너무 노래도 잘하시고 대단한 가수분들이 계셨는데 엔딩을 이렇게 하게 되었는데 제가 한번 재미나게 놀아보려고 하는데 여러분들도 즐길 준비 되셨나요? 네! 좋습니다. 그러면 다음 곡은요. 이거 호랑이가 우는 소리가 아닌가 싶습니다. 왜냐하면 여기 호자가요. 그 앞에 호자가 호랑이 호자를 사용된 게 맞나요? 아이고 제가 또 별명이 아기 호랑이입니다. 근데 여기 방금 호랑이가 하고 지나갔잖아요. 근데 여기 또 호랑이가 있는데 또 이런 의미에서 제가 범 내려온다를 또 한국적 호흡을 갑니다. 근데 이게 또 MR이 있는 게 아니에요. 제가 이거 멘트만 준비해야지 어떤 타이밍 할까 고민하고 있었는데 딱 그 타이밍을 알려주네요. 그러니까 여러분들께서 이렇게 해주셔야 되겠습니다. 자, 박수를 계속 이렇게 쳐주시면 제가 좀 불러드리겠습니다. 하나, 둘, 셋, 넷. 범 내려온다. 범이 내려온다. 장님 깊은 걸로 대한민생이 내려온다. 그의 머리를 흔들며 양이 쭉 찢어지고 만날 수 달성 소리를 잔뜩 범 내려온다. 태연이 내려온다. 감사합니다. 뭔가 봄이 내려온 것 같나요? 저도 그렇게 생각합니다. 제가 이제 헐벗을 부를 때 리듬을 하나 딱 이렇게 리듬을 타는데 이 리듬도 남다르지 않습니다. 정말 너무너무 남다르고 이 기운이 정말 남다른 것 같은 의미를 제가 또 신나는 곡을 들려드릴 텐데요. 여러분들께서 해주셔야 될 게 있습니다. 어떻게 하냐면요. 제가 나는야 사랑 찾는 꽃마차 하면 여러분들께서 이 손박자에 맞춰서 꽃마차라고 외쳐주시면 됩니다. 아시겠나요? 해보겠습니다. 우리 스님들께서도 잘 들으셔야 됩니다. 좀 더 잘 부탁드릴 거니까요. 잘 들으셔야 됩니다. 자, 여러분들이 먼저 시범을 보여주시면 됩니다. 자, 나는야 사랑 찾는 꽃마차. 여기 꽃마차. 꽃마차 먼저 하는 게 아니구나. 요즘 이걸 먼저 부르는 게 아니라 다른 곡을 먼저 정말 너무 부끄러운 것 같아요. 왜냐면 제가 행사를 요즘 좀 많이 다녔거든요. 근데 이 곡을 부르는 것도 아닌데 다른 곡을 설명한 거에 그게 정신이 어디로 이렇게 쭉 날아가 버렸어요. 호랑이같이 정신이 다 나가버렸나 봐요. 자, 근데 이 곡을 부르는 게 아니고 이 곡 다음 곡이 그 꽃순이라는 곡이거든요. 그러니까 이번에 곡은요 제 신곡이에요. 절대 이 곡 부르는 게 아니고 다른 노래예요. 제 신곡인 홍키통또네라는 아이고 제가 미안해요. 순서를 제가 까먹었는데 죄송합니다. 자, 그러면 다음 곡 홍키통키라는 곡 들려드리겠습니다. 감사합니다.
전에 여러분들께 알려드렸던 그 꽃맛찬 그 가사도 잊어버리네. 나는 사랑 찾는 꽃마차 보세요. 꽃마차. 이제 그 차례가 왔습니다. 여러분 다시 한 번 더. 아이고 춤을 이렇게 힘들게 추니까 숨이 차는데 물 좀 마셔도 될까요? 감사합니다. 자 그러면 여러분들 제가 한 번 더 시범을 보여드릴게요. 이거 비행기네. 아니요 그래도 저는 호랑이라고 믿고 있을게요. 자 어떻게 하냐면 나는요 사랑 찾는 꽃마차 아시겠죠? 이제 이 정도면 됐습니다. 자 여러분들 해볼게요. 나는요 사랑 찾는 꽃마차 나는요 노래를 한 번 더 박자 감각이 대단하십니다. 여러분 대단하십니다. 자 그러면 조지수님 한 번만 부탁드리겠습니다. 한 번만 네 아주 쑥스럽네요. 자 나는요 사랑 찾는 꽃마차 스님 제가 잘 들어주시라고 했는데 다시 한 번 더 한 번 정도 괜찮습니다. 자 마지막 기회입니다. 나는요 사랑 찾는 꽃마차 박수 한번 주세요. 감사합니다. 자 근데 또 호원 스님도 부탁을 안 드려볼 수 없어. 목소리가 정말 크십니다. 스님께서는요 잘 들어보세요. 나는요 사랑 찾는 꽃마차 박수 한번 주세요. 너무너무 감사드립니다. 여러분 이제 어떻게 해야 하는지 아시겠죠? 좋습니다. 자 그러면 이제 마지막 곡 꽃순이라는 곡 들려드릴 텐데요. 여러분 이렇게 늦은 시간까지 기다려주셔서 너무너무 감사드리는데 이 곡이 마지막 곡입니다. 여러분 아쉬우신가요? 이제 추우신가 보네. 이제 집 갈 때가 됐나봐요. 여러분들 반응이 별로 안 좋은 거 보니까 그냥 이것까지만 부르고 갈까요? 아니요 다시 한 번 더 아쉬우신가요? 그러시다면 여러분들께서 이 두 글자 들어가는 땡땡이라는 단어가 있어요. 이 곡이 끝나고 여러분들께서 이 땡땡을 외쳐주시면 제가 또 뭐 한 곡을 더 불러드리도록 하겠습니다. 자 그러면 마지막 곡 꽃순이 들려드리겠습니다. 감사합니다. 다같이 박수! 사랑 꽃순이를 찾아주세요. 고향은 금천이고요. 저는 줄 타시는
제가 부탁도 드리지 않은 앵콜을 이렇게 외쳐주신다니 그러면 제가 또 앵콜곡을 해야겠죠? 그렇습니다. 여러분들께서 또 앵콜을 제가 부탁드리지도 않았는데 외쳐주셨기 때문에 제가 앵콜곡을 해드리도록 하겠습니다. 자, 여러분들 저 실제로 보니까 어때요? 가수인데 노래 먼저 잘한다는 말씀이 나와야 되는데 예쁘다는 말씀 먼저 나오면 노래도 잘하죠? 그리고 또 귀엽고 또 춤도 잘 추고 그쵸? 뭐든지 완벽하죠. 근데 여러분들 이 자리에서 내년에 저 또 보고 싶으세요? 그러면 여러분들께서 이렇게 주지스님께 아이고 태연이 너무 예쁘다, 태연이 내년에 또 왔으면 좋겠다라고 여러분들께서 말씀을 잘 해주시잖아요? 그럼 제가 또 내년에 올 수 있습니다. 여러분 아시겠죠? 잘 부탁드리겠습니다. 잘 부탁드리겠습니다. 자, 그러면 마지막 곡은요, 여러분들께서 아시는 곡을 좀 준비해봤는데요. 여러분들 여기는 호랑이가 많이 지나가네요. 여기 정말 명당자리입니다. 자, 어떻게 하냐면요, 여러분들께서 아시는지 모르시는지 체크를 한번 해보려고 하는데, 여러분 한마는 대동강이라는 노래 아세요? 네. 자, 그리고 두 번째 곡 오라버니라는 곡 또 아세요? 네. 그리고 세 번째 성예 선생님의 딴따라라는 곡도 아세요? 네. 좋습니다. 제가 이 세 곡을 메들리로 쭉 이어서 제가 들려드릴 건데요. 마지막 곡이니까 박수도 많이 쳐주시고 함성도 많이 치러주세요. 아시겠죠? 좋습니다. 그러면 마지막 곡 메들리 들려드리고 김태훈 올라가도록 하겠습니다. 감사합니다.